세계에서 평균키가 가장 작은 나라 탑 20 순위를 알아보겠습니다. 10위는 필리핀으로 평균키가 162.7cm입니다. 9위는 인도네시아로 161.84cm의 평균키를 보유하고 있습니다. 8위는 예멘으로 160.23cm가 평균키입니다. 7위는 네팔로 159.79cm의 평균키를 보여줍니다. 6위는 방글라데시로 158.57cm의 평균키를 기록하고 있습니다. 5위는 캄보디아로 158.11cm가 평균키입니다. 4위는 라오스로 157.79cm의 평균키를 유지하고 있습니다. 3위는 마닐라로 157.35cm의 평균키를 가지고 있습니다. 2위는 인도로 156.45cm가 평균키로 측정되었습니다. 그리고 세계에서 평균키가 가장 작은 나라는 인도네시아로 152.2cm의 평균키를 가지고 있습니다. 평균키가 낮은 이 나라들의 건강과 생활 환경을 고려해 더 나은 미래를 위한 지원이 필요한 것으로 보입니다. 좋아요, 구독도 많이 부탁드려요.